자, 또 삶아 먹는 듯이. 이렇게 주변 사람 어떻게 사요? 이러다 보니까 네. 아유 갑작스럽게 마음이 들 정도에 이런 말씀 하시는 거죠. 그렇죠. 예, 집에 한 사람 이런 사람 있으면 남편이 그러면 남편 자기 전에 내가 먼저 자야지 아마 이러실 거고 똑같이 이 시간 잠 못 이루는 밤을 예 그렇게 하얗게 지새우는 분들도 계실 거예요. 저희가 네. 해결해 드리도록 할게요. 네. 여보 사람 다 깨워놓고 그냥 자기는 이렇게 그냥 혼자 이렇게 편하게 잘 거야? 어? 자 이렇습니다. 예, 남편이 이래요. 자 이럴 때 이거 이렇게 해가지고 코에 싹싹 한번 이거 스프레이 방식이거든. 이렇게 눌러주면 나오니까 코에다가 양쪽에 자 코도 못 찾아요. 이게 참 좋았던 게 네. 그냥 한쪽에 한 2회, 3회 정도 그 네. 정도 뿌려주시면 되다 보니까 이물감이 느껴지지 자 않습니다. 다시 주무세요. 편안하게 우리 잘 수 있게 좀 주무세요. 자 이렇게 편안하게 주무실 수 있도록 도와드릴 거고요. 네. 자 요거 살짝만 네. 보여드릴게요. 우리가 왜 코를 골까요? 그냥 습관처럼 코를 곤다라고 생각하시는 분들도 계시겠지만 네. 습관이 아닙니다. 그쵸. 코골이는 질환인데요. 네. 자 그럼 코골이를 왜 하는지 보여드릴게요. 맞습니다. 네. 우리가 그 기도가 좁아지면서 왜 목적 같은 게 떨리면서 우리가 코골이가 일어나게 되는데요. 네. 근데 근본적으로 그 기도를 넓게 해서 호흡이 원활하게 지나갈 수 있게 도움을 네, 드린다는 우리가 거죠. 이제 잠을 자면서도 호흡을 하잖아요. 네. 근데 그 잠을 잘 때 이렇게 호흡 기관들 자체가 워낙 좀 좁아진답니다. 그러면서 그렇죠. 거기가 이제 목적 같은 것이 막 떨리게 되면서 이런 소리를 나게 되는 건데 그 부분을 기도를 넓혀주면 소음 감소가 되겠죠. 바로 그 기능을 여러분 한다라고 생각하시면 되는데요. 네. 노스노 코골이 스프레이 자 함께 하실 수 있겠습니다. 코골이가 뭐 대수롭지 않은데 하시죠. 근데 기차 화통 삶아 먹은 것 같은 그 소리에 네. 잠 못 이루는 밤을 지새워 오신 분들이시라면 아마도 그게 예산일 아니야 힘들어 지쳐 정말 잠 못 자. 그래서 남편 자기 전에 내가 자야 돼 하시는 분들도 진짜 많으시거든요. 맞습니다. 그리고 중요한 네. 건요. 자기뿐만이 아니라 주변 사람도 괴로움은 물론이고요. 자기도 숙면을 취하지 못하다 보니까 네. 만성 피로를 말씀하시는 분들도 계시고 피곤하다. 네. 자도 피곤하다 이런 말씀을 하시는 거거든요. 그럼요. 네. 편안하게 잘 주무실 수 있는 사실은 왜 우리가 잠이 네. 인생의 3분의 1이죠. 근데 그 그렇죠. 3분의 1을 어떻게 쉬느냐, 휴식하느냐에 따라서 3분의 2라는 것이 좀 달라질 수 있습니다. 물론입니다. 어제도 못 잤어. 그제도 못 잤어. 그리고 왜 신경도 좀 날카로워질 것 같기도 하고요. 네. 그리고 왜 그 다음날에 생활 자체가 좀 어려운데 네. 숙면에서 한밤중에 불청객 코골이 저희 네. 그러더라고요. 아파트에 사시는 어떤 분들은 아랫집 아저씨 코골이는 소리가 위층까지 들려가지고 여름에는 창문을 열어놓고 아이고. 잘 수 없었다라고 이야기하시는 분들도 계시고 이게 네. 단순히 소리 문제가 아니라 물론이죠. 정신 질환이라고 하고요. 맞습니다. 코골이 방치하면 만성 피로에 시달려 지하철 소음 괜히 탱크 지나간 줄 그 알고 정도로. 이러니까 이게 네. 질병입니다. 이제 습관이나 네. 버릇이 아니라는 거고요. 특히나 코골이 합병증까지 유발할 수 있으니까 이런 주의하셔야겠죠. 거기다가 아이 네. 코골이는 왜 아이들 자면서 쑥쑥 큰다고 그러는데 이게 숙면을 취하지 못하니까 어렵고 코골이 군대 가기 전에 고쳐야 왜 밑에 상사인데 혼나잖아요. 한번 혼날까봐 이것도 네. 걱정이실 것 같고 자 치료하셔야죠. 네. 여기에 고개 숙인 남자를 만든다 봄 가끔 쓰게 하는 질병 코골이 자 코골이 도와드릴 수 있는 어떤 게 있을까 찾으셨다면 노스노 스프레이 사용 방법이 일단 너무 간단해서 좋아요. 맞습니다. 네. 필터락에 나와 있는 거를요. 네. 코 안에 넣으시고 코에 직접 분사하는 방식이기 때문에 네. 왜 그런 분들 계시거든요. 입에 이물질 느껴진다. 그렇게 하는 게 그런 느낌이 없다 보니까 참 네. 좋다 그런 말씀 많이 자, 하시더라고요. 이걸 싹 이렇게 뿌려지는 게 보이시나요? 이렇게 네. 코 속에 딱 넣으시고 약간 기울이셔가지고 한 번 내지는 3번 정도 이렇게 뿌려주시면 그렇죠. 편안한 숙면 일단 기도가 이렇게 넓혀지면서 청량한 느낌이 나서 일단 좋은데 네. 오늘 그러실 거예요. 그럼 이게 브랜드가 어느 브랜드야도 생각을 안 하실 텐데요. 맞습니다. 네. 많은 분들이 알고 계신 40여 년 넘는 역사를 가지고 있는 상하제약에서 만들었습니다. 그렇기 때문에 믿고 구입하실 수가 있는 거고 이게 식약처로부터 의약 외품으로 인정을 또 받았기 때문에 많은 분들이 그렇구나 믿으실 수가 있다는 거죠. 예, 네. 44mm가 일단 2개가 갈 거고요. 네. 여기에 25mm가 하나가 준비가 되어 있습니다. 시중과 동일하게 만나실 수 있는 상품입니다. 아마 가격 비교를 해보신다면 네. 얼마나 좋은 상품인지 아실 수 있을 것 같고요. 한 달에
14,500원이면 저희가 이렇게 3통. 그러니까 들고 다니시기도 편할 거예요. 뭐 출장 간다, 어디 여행 간다. 출장 가면 옆에 있는 김대리랑 같이 쓸 수도 있고, 아니면 뭐 대리면 괜찮았는데 차장님이랑 같이 쓰게 되면 곤란할 경우가 있잖아요. 맞습니다. 이럴 때도 주무시기 전에 싹싹 뿌려주시기만 하면 되니까 사용 방법이 일단 간단해서 좋고요. 네. 코골이가 참 힘듭니다. 예. 네. 저희 신랑도 왜 피곤할 때 한 번씩 보는 거는 애교다고 할 수 있겠습니다만, 네. 이게 진짜 무슨 탱크 지나가는 것처럼 그러니까요. 지하철 소음 가도 맞먹는다 그러면 시야도 못 봐봐요. 남편이 자기 전에 내가 먼저 자야 된다 하시는 분들이 의외로 굉장히 많이 계시더라고요. 맞습니다. 네. 그러다 보니까 왜 갑방 쓰고 싶은 마음이 든다 이런 얘기도 하시고 네. 이러다 보니까 부부 사이가 또 멀어질 수도 있는 것도 그런 문제가 또 생길 수도 있는 네, 거죠. 뭐 부부 사이도 그렇지만 늘 아침에 왜 잔 것 같지 않은 느낌 있잖아요. 본인은 몰라요. 근데 왜 이렇게 피곤하지 그러고 네. 같이 옆에 있는 사람도 같이 잠을 못 자고 이렇게 까만 밤을 또 하얗게 이제 점점 밤이 더 길어질 텐데 아유 겁나요 무서워요 하시는 분들은 노스노와 함께 하시기 바랍니다. 네. 시중에서 보실 수 있는 동일 상품이니까 오늘 홈쇼핑에서 딱 구입하시고 네. 밖에 나가서 가격 알아보시면 얼마나 좋은 가격인지 그렇습니다. 아마 한눈에 알아보실 겁니다. 함께 하시죠. 네, 안녕하세요. 마음 많은 홀쭉한 개그맨 김주현입니다. 제가 이렇게 여러분께 노스노 코골이 스프레이를 소개해 드릴 수 있어서 개인적으로 좀 뿌듯합니다. 왜냐면 제가 돈을 많이 받았거든요. 코골을 이제 뭐라 그럴까, 피곤하면 더 많이 벌잖아요. 근데 개그맨이라는 직업이 사실 뭐 재밌고 이렇게 즐거운 일이 많지만은 또 새로운 아이디어를 항상 이렇게 만들어내야 되기 때문에 좀 피곤합니다. 제가 한때 별명이 이제 뭐 막 탱크 지나간다 그럴 정도로 코를 굉장히 심하게 골다 보니까 사실 피곤하고 근데 잠을 못 자니까 그거든요. 피곤하니까 아이디어도 잘 안 나오고 좀 힘들었는데 이 노스노 코골이 스프레이가 있어서 잠도 푹 잘 자고 그래도 더 많은 웃음을 드릴 수 있는 게 아닌가 뭐 이렇게 생각을 해봅니다. 자, 여러분들 이제 더 힘들어하지 마시고요. 노스노 코골이 스프레이 꼭 만나보시길 바라겠습니다. 감사합니다. 자, 숙면의 적이죠. 한밤중에 불청개, 코골이, 예. 어우, 진짜. 방치하면 만성피로에 시달려 신문기사도 많이 보셨을 겁니다. 근데 신문기사가 아니라 우리 집에서 늘 있는 일이네, 그러면. 오늘 밤에도 신랑 코 고는 소리 때문에 잠 못 이루고 혹시 계시나요? 그리고 신랑 다 출근하고는 한낮에 혼자 꾸벅꾸벅 졸고 계시나요? 늘 피곤해하는 우리 남편 잘 자고 있는 건가 고민하시나요? 내일 모레 우리 군대 가는데 코 골다가 그 위에 높은 분들한테 야단 맞지 않을까 걱정되지 않으십니까? 맞습니다. 뭐 제놀패스라든가 상하제약이 연구 개발을 만든 네. 노스노 코골이 방지 스프레이를 오늘 보고 계신 겁니다. 국내 공인기관으로부터 의약 외품으로 허가까지 받았기 때문에 네. 믿고 구입하실 수가 있는 자, 거고요. 시중 동일 상품입니다. 잔탄검 성분으로 기도의 공기 흐름을 원활하게 여기에 코 속에 건조를 또 억제를 해주고요. 네. 멘톨 성분이 들어가 있어서 청량한 느낌, 좀 상쾌한 느낌을 받아보실 수 있거든요. 누구나 뭐 고민하는데 이 고민이 그냥 고민으로 끝나면 안 돼요. 이게 질환이랍니다. 시중에 동일한 상품인데 가격 비교 꼭 한번 해보세요. 네, 오늘 44mm 두 개를 받아보실 수가 있는데요. 네. 이것만 해도 가격이 좋으실 텐데 오늘 방송 중에 함께 하시다면 노스노 네. 스프레이를 한 통을 더 받아보실 수가 있겠네요. 25mm인데요. 네. 이거를 휴대하시기, 두 가지 다 휴대하시기 정말 편하실 거예요. 모든 혜택을 다 누리시면 가격을 다 아시면 좋을 텐데 오늘 초특가 84,000원 정도 되고요. 무조 6개월로 나눠내시면 한 달에 14,500원이면 여러분 됩니다. 한밤중에 코골이, 아까 전에 어떤 분이 그러시더라고요. 한여름에 우리 신랑은 괜찮은데 아래쪽 신랑이 코를 걸어가지고 창문 열어놓고 자기가 무섭다고. 왜냐면 지하철 소음하고도 맞먹는데요. 근데 내가 윗집에 사는데도 그렇게 시끄러운데 만약에 옆에 침대 한 침대에 누워있는 우리 아내 같으면 그 집의 아내 같으면 어떻게 잠을 자겠냐고요. 그 옆방에 사는 아이들도 잠을 잘 잘까요? 그리고 본인은 잠을 잘 잘 수 있을까요? 아침에 일어나면 늘 피곤하고 늘 지치대요. 이러다 보니까 그래서 뭐 꼬박 숙이고 이렇게 되어 있고 자, 여러 가지 발생 원인이 있겠지만 목젖 같은 경우에서 이게 기도가 이제 작아진 상태에서 진동이 되니까 코골이가 되는 경우가 많잖아요. 맞습니다. 그 호흡이 제대로 지나가지 못하기 때문인데요. 일종의 잡음이라고 합니다. 하지만 그거를요. 단순히 습관이나 버릇이 아니라 일종의 질병이라고 얘기를 하는데요. 이제는 고쳐보셔야죠. 그럼요. 네. 자, 어머님들 이래저래 고민만, 이건 그냥 당연한 거, 코골이는 당연한 거, 늘 있어 왔던 거. 근데 늘 있어 왔던
왔던 거긴 하지만 네. 내 몸이 적응하지 못하잖아요. 우리 신랑보다 내가 빨리 자야지. 근데 그게 늘 되던가요? 안 되죠. 20대는 단체 생활할 일이 많아요. 네. 남자 같은